އެ ކަންތައްތައް ކުރާ މީހަކަށް ސަވާބުގެ ބަދަލުގަ އޭނައަށް ޢަޒާބެއް މެނުވީ ނެތް. އެއީ މި ދީނަށް އުނި އިތުރު ކުރުމަކީ އެއީ ކަނޑައެޅިގެން ހުރި ޙަރާން ކަމެއް. ދީނަށް އުނި އިތުރު ކުރުމަކީ އެއީ މި ދީނަށް އެއްޗެއް ވެއްދުމުގަވެސް އަދި އުނިކުރުމުގަވެސް ހުއްދަ އޮތީ ހަމައެކަނި ޝަރީޢަތް ބާވާލެއްވި ފަރާތަށް. އެނޫން މީހަކަށް އިންސާނަކަށް ނެތް އެކަން ލިބިފައެއް. ދީން އޮތީ ޙައްޖަތުލް ވަދާޢުގެ ދުވަހު ފުރިހަމަ ކުރައްވާފަ. اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا. މިއަދު ތިމަން ﷲ ކަލޭމެންގެ މައްޗަށް، ތިޔަބައިމީހުންގެ މައްޗަށް ދީން ފުރިހަމަ ކޮށްދެއްވާފީމޭ. ދެން ނެތޭ ދީނަކަށް އެއްޗެއް ވެއްދޭނެ. ދެން މީހަކު ބުނަނީ މީ ދީނުގެ ކަމެކޭ. ދަލީލެއް ނެތި އެ ކިހިނެއް ގަބޫލު ކުރާނީ އޭތި؟ ރަސޫލުﷲ ޙަދީޘް، من أحدث في أمرنا ما ليس منه فهو رد. ތިމަންމެންގެ މި ދީނުގަ ނުވާ އާ ކަމެއް ކޮށްފި މީހާ ދަންނާށޭ ޤިޔާމަތްދުވަހުގަ އޭނަގެ ބޮލަށް ޖެހޭނެ ކަންތައް. ރައްދު ކުރެވޭނެ ކަންތައް ޤިޔާމަތްދުވަހު. އެމަ كل بدعة ضلالة. ރަސޫލުﷲ ޙަދީޘް ދީނުގަ ކުރެވޭ ކޮންމެ އާ ކަމަކީ މަގުފުރެދުމެކޭ. އަދި އެންމެ ފުރަތަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، وشر الأمور محدثاتها. މި ދީނުގަ ކުރެވޭ އެންމެ ނުބައި ކަންތައްތަކީ މި ދީނުގަ އަލަށް ކުރެވޭ ކަންތައްތަކެއް. ދަލީލެއް، ޙުއްޖަތެއް ނެތި މި ދީނުގަ މީސްތަކުން ކުރަމުން އަންނަ ކަންތައްތަކެއް. އެއީ އެންމެ ނުބައި ފާފަޔަކީ. وشر الأمور محدثاتها وكل محدثة بدعة. ދެން އެއަށް ދީފަ އޮތް ނަން އެއީ. ކޮންމެ އާ ކަމަކީ ދީނުގަ މިހެން މީސްތަކުން ދަލީލެއް ނެތި ޙުއްޖަތެއް ނެތި މި ކުރާ ކޮންމެ އާ ކަމަކީ ބިދުޢައެކޭ. وكل بدعة ضلالة، އަދި ކޮންމެ ބިދުޢައަކީ މަގުފުރެދުމެކޭ. وكل ضلالة في النار، އަދި ކޮންމެ މަގުފުރެދުމެއް ވަނީ ނަރަކާގައޭ. އެމަ އޭގެ އަންޖާމަކީ، އޭގެ ނަތީޖާއަކީ ނަރަކަ، ނިމުމަކީ ނަރަކަ. ހަމަ ދީނުގެ ނަމުގަ ދީންވެރިންނޭ ކިޔާގެން މި އުޅޭ މީހުން ހަމަ އެއްވެސް ޙުއްޖަތެއް ނެތި އެތިބެ ކުރަމުން ދަނީ ކަންތައްތައް ހަމަ ދީނުގެ ނަމުގަ. އެއްވެސް ޙުއްޖަތެއް ނެތް. ޞަލަވާތް ފާތިޙާ ކިޔުމާ، ފޮތްފޮރި ކިޔުމާ، މައުލޫދު ކިޔުމާ، ނަދުރު ބުނުމާ، މީ ކޮންޗެއް ދުޢާ ބުނުމާ، މިހެރަ ކަހަލަ ކަންތައްތައް މި އެއްވެސް ޙުއްޖަތެއް ނެތް. ހަމަ ހުސް ބިދުޢަ. ޚުރާފީ ކަންތައްތައް އެއްވެސް ދަލީލެއް އެއްޗެއް ކަމަށް ބިނާވެގެން ނުވާ ކަންތައްތައް. ވަކި ދުވަސްތަކުގަ ޚާއްޞަކޮށް ރޯދަ. މީ ކޮބާ އެ ޝަރީޢަތް ހެދުމޭ އެއީ؟ އެއްވެސް އިންސާނަކަށް ހުއްދަވެގެނެއް ނުވޭ މި ކަމެއް ކޮށްފަ މީ ދީނުގެ ކަމެކޭ ބުނުމެއް. ދަލީލެއް ނެތީހޭ. އެއްވެސް މީހަކަށް ހުއްދަވެގެން ނުވޭ. ކިތަންމެ ބޮޑުވެގެން ދިޔަ ޝޭހަކަށް ވެސް ނުބުނެވޭނެ. ކިތަންމެ ބޮޑު ޢިލްމުވެރިޔަކަށް ވެސް ނުބުނެވޭނެ ކަމެއް ކޮށްފަ މީ ދީނީ ކަމެކޭ ދަލީލަކާ ނުލައޭ. ޝަރީޢަތް ބާވާލެވި ފަރާތުގެ ހުއްދައެއް ނެތީހޭ، މި ޝަރީޢަތުގަ އެއްވެސް ކަމެއް އިތުރެއް ނުކުރާ، އަދި އުންޏެއްވެސް ނުމެ ކުރެވޭނެ. ހަމަ އެކަމަށް ވަރަށް ވިސްނަން ޖެހޭ. އަޅުގަނޑުމެންނަށް މިހާރު މި ފެންނަނީ ވަރަށް ގިނަ، މިހާރު އެބަ ފެނޭ މި ދީނުގެ ސުންނަތް ދިރިގެން އަންނަތަން. އެހެންނަމަވެސް ކުރީގެ މިތާނގަ ހަމަ ދިވެހިރާއްޖޭގެ މަތި ހުސް ޚުރާފީ ކަންތައްތައް، ހުސް ޚުރާފީ ކަންތައްތައް. އެއްވެސް ދަލީލެއް ނެތި ހަމަ މީހުން އަމިއްލައަށް އެދުރުންނަށް ވެގެން އެއްވެސް ފޮތަކުން ވެސް ނޫން. މިސާލަކަށް މީހަކަށް ތަޢުލީމުއްދިޔާނަތް ކިޔަވައިގެން ކާކަށް އެދުރަކަށް ވެވޭނީ؟ ފުރަތަމަ ނަމާދޭ އޮތީ ދީނުގެ ލެއްވިހާ މައްސަލައެއް ކުޑަކުޑަ މިވަރު ތިން ފޮތުގަ. ނަމާދާ ދީނުގެ ފުރަތަމަ ނަމާދާ ބެހޭ މައްސަލަ މިވަރު ފޮތްފޮތުގަ މީހުން ލިޔެފަ ހުރީ. މިހާ ބޯ ހުސްއެކަނި ނަމާދާ ބެހޭ. އޭއްޗިހި އަދި ކިޔަގެން ނަމާދާ ބެހޭ މައްސަލަތައް މި އެނގެނީ. ތަޢުލީމުއްދިޔާނަ ގޮތެއް ނަމާދު ވެސް، ރޯދަ ވެސް، ޒަކާތް ވެސް، ޙައްޖު ވެސް، މައްޔިތާ ހިނެވުން ވެސް، ޖަނާޒާގެ ވެސް މުޢާމަލާތްތަކާ ބެހޭ އެއްޗިތައް ހުރިހާ އެއްޗެއް. އޭގެން ކިޔަވަން ކިހިނެއް އެދުރުނަށް ވާނީ؟ ބަލާށޭ ނުވަތަ ކިޔަވައިގެން ތިބި މީހުން ކައިރިން ދެނެގަންނާށޭ މަރުވުމުގެ ކުރިން ފަހަކުން އެއްވެސް ކަހަލަ ޢުޛުރެއް ނުދެއްކޭނެ އެއްވެސް މީހަކަށް ﷲގެ ޙަޟްރަތަކު. ނޭނގިގެން ތިމަންނަމެންނަށް ނުކުރެވުނީ. އެހެން ނުދެއްކޭނެ. މިއޮތީ އެނގެން އެންމެންނަށް ފުރުޞަތު. ކާކަށް ނެތީ ފުރުޞަތު؟ ހަމަ ކޮންމެ މީހަކަށް ވެސް ދީނަށްޓަކާ މަސައްކަތްކޮށްފިއްޔާ ދީނުގެ މައްސަލަތައް އެނގޭނެ. އަދި މިއަށްވުރެ ގެރެންޓީ އެއްޗެއް ނުވެސް ނެތް. ﷲ މަގު މަސައްކަތްކޮށްފި، ﷲ ވަޙީކުރަން ދައްކަވާނަމޭ، އެއަށްވުރެ ބޮޑު ތެދެއް ނޯންނާނެ ހަމަ ޔަގީނުން ވެސް. މިސާލަކަށް އެހެން ފަންނެއްގަ މީހަކު މަސައްކަތްކޮށްފިއްޔާ ނުލިބޭ ހިނގައިދާނެ. އެއީ އެއަކީ އެއީ އެއްވެސް ކަހަލަ ނަތީޖާއެއްގެ ގެރެންޓީއެއް އޮތް އެއްޗެއް ނޫން. ނުލިބޭ ހިނގައިދާނެ. އެކަމަކު މި ދީނުގެ ތަޢުލީމު ޙާޞިލު ކުރުމަށްޓަކާ، ދީނުގެ މައްސަލަތައް އޮޅުންފިލުމަށްޓަކާ މަސައްކަތްކޮށްފި ހަމަ ޔަގީނުން ވެސް ނުލިބޭ ނުހުންނާނެ. އެއީ މިއަށް އެބަ ގެރެންޓީ ﷲ ދެއްވާފަ.